আলিম সাবরে কওয়া অইবো, "আলিম সাব, তুমারে এত নিয়ামত আমি দান করছিলাম, এই নিয়ামতর শুকরিয়া তুমি কিভাবে আদায় করছো?" আলিম সাবে কইবা, "আল্লাহ, আমি দিন শিখছি তুমারে খুশি করার লাগি, তুমার দিনরে জিন্দা করার লাগি।" আল্লায় কইবা, "তুমি মিথ্যাবাদী।" আলিম সাবও ফেইল। আলিম সাবও, "তুমি মিথ্যাবাদী, মাইনষে তুমারে বড় আলিম কইতো, এর লাগি ইতা করছো, ইতা কইলিছে মাইনষে। ওয়াজ করছো, আমার লাগি নায়, পকেট ভারি করার লাগি। পয়সা গনি গনি নিছো, কম দিলে ইটা মারি ফালাই আইছো। অতা আমার লাগি নি না তুমার লাগি?" পয়সা গইন্না নেয় না নি এখন? কয় না নি, "মই ওয়াজো আইমু, আমারে পঞ্চায়েতে দিতে অইবা, 40,000 দিতে অইবা।" মাতইন না কেনে? আর যে সুন্দর গলা, তার এত সুন্দর টান দে, সুবহানাল্লাহ, অত মজা লাগে তারার ওয়াজ। ইটা ওয়াজ নি না আওয়াজ? আরো জোরে কউক্কা, ওয়াজ না আওয়াজ? আমরা যে সাবজাদা অকলরে আনি, ফুলতলি সাব কিবলারে যে কত জাগাত নিছি আল্লাহ জীবনে, আল্লাহু আকবার। কইছইন নি কুনুদিন আমারে কত দিবায় বা? আপনারা কউক্কা। সাবজাদা একজনরে আইন্না যুদি আনা পয়সা দিলাইন, কইবা নি এরা নিল, আমারে একটা টেকা দিল না? বিচার দিছইন আপনারার পঞ্চায়েত কুনুদিন? ছোট সাব কিবলা আমারে কইছইন অনেক জাগাত যে, "দেখো, সামান্য পয়সা দিছি, আমি নিজে সাক্ষী।" জিকাইছইন, "এরা গরিব নি, মাদ্রাসা গরিব নি?" বুলে, "জি অয় সাব, নতুন করছে তারা।" সাবে ঘোষণা দিছে, "আমি 10,000 টেকা দিয়া গেলাম।" সুবহানাল্লাহ। মাদ্রাসাত আমি 10,000 টেকা দিয়া। অনে ইতা 1 টেকা দেয় নি, না আরো 1 টেকা গইন্না নেয়? কম দিলে উবাইয়া খাড়া করি লইয়া যায়। মাইর লাগাই দে বেটায়। আমি দেখছি, মাইর লাগাই দে। আল্লাহ, তার ওয়াজর অত দাম। আমি কই, "ইতা ওয়াজ তুমার সুরমা নদীত ফালাই দেও, আমার দরকার নাই।" ঠিক কিনা না? হ্যাঁ? মাতইন না কেনে আপনারা? সমাজটা নষ্ট করিলিয়ার না নি কউক্কা আপনারা? হ্যাঁ? অউ ভাড়াটিয়া কামলা গুনতে আস্তা মার্কেট শেষ করি দিছে। বালা আলিম কে আর হক্কানি আলিম কে আর হক্কানি নায় কে বুঝতা কিলা আপনারা কউক্কা। অখন যাইতাম কেমনে দি? আল্লায় কইবা, "ইতা তো আমার লাগি করছত না, তোর লাগি করছত।" ঠিক কিনা না কউক্কা? আমার লাগি নায়। হেলিকপ্টার দৌড়াইছত আমারে খুশি করার লাগি নায়। ঠিক কিনা না? আমারে খুশি করার লাগি নায়। আমারে যুদি খুশি করার লাগি করতে, তা অইলে তো তুই কুনু দায় দাবি করতে না। ঠিক কিনা না? তুই তো গিয়া দিনর দাওয়াত গিয়া দিয়া আইতে, তবলিগ করতে, মানুষর গেছে দিনর বাণী নিয়া পৌঁছাই দিতে। যুদি ইটা করতে পারতে, এই স্বার্থটা যুদি ত্যাগ করতে পারতে, তাইলে কাল কিয়ামতর দিন নবীজির হাউজে কাউসারর পানি তুমি পান করতেছো। হাজিরিনে কেরাম, কিয়ামতর দিন সব মানুষ হাউজে কাউসারর পানি পান করবা, পেয়ালা দি। কিতা দি কউক্কা? পেয়ালা দি। একমাত্র উলামায়ে কেরাম অকলরে নবীজি নিজ হাতে হাউজে কাউসারর পানি তারার হাতর তালুর, নবীজির হাতর তালুর মাঝে লইয়া মুখো তুলিয়া পান করে। সব আলিম মানষে কইবা ময়দানে মাশরর, "ইয়া রাসূলুল্লাহ, এরা এই ধরনের মর্তবা পাইলা কিলা? তারারে মুখো তুলিয়া আপনে পানি পান করাইরা, আর আমরারে পেয়ালা দি।" নবীজি ফরমাইবা, "এরারে চিনো নি?" বুলে, "না।" বুলে, "এরা আলিম সাব অকল।" সুবহানাল্লাহ। এরা দুনিয়াত থাকতে মানুষে দিন প্রচার করছইন, আমার দিন মানুষর গেছে পৌঁছাইয়া দিছইন বিনা স্বার্থে, আল্লাহর ওয়াস্তে। তারা ব্যবসা বাণিজ্য করছইন না, তারা খালি দিন চর্চার মাঝে আছলা, দিন প্রচারর কাজে আছলা, বড় টেকার মালিক আছলা না, বড় সম্পদর মালিক আছলা না। এইগুলারে পিছনে ফালাইয়া একমাত্র আমার নবীর রক্তমাখা ধর্মরে মানুষের গেছে প্রচার করার লাগি তারা এই ত্যাগ স্বীকার করছইন। যে এই ত্যাগের বিনিময়ে আজকে আমি নবী নিজ হাতে মুখো তুলিয়া তারারে পানি পান করাইয়া। সুবহান। এরার দাম আছে কিনা না? আছে। ভাড়াটিয়া কামলাইন্তর ই দাম, আরো যদি কউক্কা, ই দাম, ই দাম পাইতো না। আল্লায় কইবা, "তুই তো পয়সার লাগি ইতা করছস।" ঠিক কিনা না? মানষে তোরে বড় আলিম কইতা, বেটাগিরি দেখাইছস। মানষে তোরে বড় আলিম কইলিছইন, মার্কেটো পাইছস যথেষ্ট, আলহামদুলিল্লাহ। তুই কুনু জাগাত দাওয়াত বাকি নাই, হক্কল জাগাত লিফলেটো নাম আছে। তলে দিতা না উপরে দিতা, অতা লইয়াও মাইর করছস। মাতইন না কেনে? মানষর ওয়াজ ভাঙ্গাইয়া আইছস। 1 ঘন্টার জাগাত আধা ঘন্টা ওয়াজ করছস, আরো 14টা লইছস কন্টাকো। মাতইন না কেনে? এর বাদে স্পিকার হবায়দি হরাইয়া কইছস, "ওয়াজো থাকিয়া 5 মিনিট, আইচ্ছি কান্দা লইলিছি।" অত করছস। মাতইন না কেনে? কত বেইমানি করছস। মাতইন না কেনে? ইতা বাটপারি সিটারি নায় নি? আস্তে আস্তে। একটাত কম পয়সা দিছে, আরোকটাত বেশি, ইগু কাইট্টা অগুত রাখিছে। আচ্ছা, যাও। আছে না নি ইতা? আরে ভাই, আমার নিজর দেখা। আন্তাজি নাম লেখিয়া তো রাখে, বাদে ডায়েরি দেখায়, "দেখেন হুজুর, কতটা প্রোগ্রাম আমার আছে।" ওয়াজ কয় না, কয় প্রোগ্রাম আছে, কতটা প্রোগ্রাম, "দেখেন হুজুর, দেখেন।" আমারে কয়। কাইট্টা। "এ হুজুর, দেখেন হুজুর, দুইটা ওয়াজ কাইট্টা আপনারে দিছি হুজুর, একটু ইনসাফ করেন, একটু ইনসাফ করেন।" তার বুলে ফর্তায় পড়ে না, ফর্তা বুলে একটা আছে। তার বুলে ফর্তা আছে। আছে কিনা না, আছে কিনা না? তার বুলে ফর্তা আছে। তা আমি একদিন কইলাম, "সরি, ফর্তাটা কিতা বা? তুমার যে ফর্তা আছে, ফর্তাটা কিতা?" ফর্তা অইলো যে আজকে যে হে ওয়াজ করছে 1 ঘন্টা বা 2 ঘন্টা, এখন এই 1 ঘন্টা 2 ঘন্টা ওয়াজর যে তারে 50, 30 হাজার, 20 হাজার, 40 হাজার দেওয়া লাগবো, ওটা তার ফর্তা। তাইলে তো 1 ঘন্টা ওয়াজ করলে 10 হাজার, 2 ঘন্টা ওয়াজ করলে 20 হাজার, 3 ঘন্টা করলে 30 হাজার, তে তো 1 ঘন্টা 10 হাজার টেকা হে পার। ঠিক না নি? অত পয়সাটা লইয়া বাড়িত গেল, ভাড়াটিয়া একটা কামলা নাই নি? কয়, "হুজুর, আজকে তো হুজুর 2 ঘন্টা ওয়াজ করার কথা, হুজুর 3 ঘন্টা কইরা হালাইছি, হুজুর আরো একটুতা দেন না হুজুর, আরো একটুতা তারে দিতা একটু বাড়াই।" আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আলিম সাব ফেল। কিয়ামতর দিন আলিম সাবরে আল্লায় ধরি নিবা, "ও আলিম সাব, তুমারে আমি ইলিম দিছলাম, শুকরিয়া কিভাবে আদায় করছো?" আলিম সাবে কইবা, "আল্লাহ, তুমার নিয়ামতর শুকরিয়া আমি এইভাবে আদায় করছি, আমি 24 ঘন্টা মানুষরে খালি দ্বীন শিক্ষা দিছি।" আল্লায় কইবা, "ইতা ভুয়া, তুমি মিথ্যাবাদী, তুমারে মাইনষে বড় আলিম কইতা, মাইনষে কইলিছইন, ইতা তুমি পাইলিছো। বড় অঙ্কর কামাই করতায়, করি ইগুলা করতায়, তাও কামাইও করিলিছো। আমি আল্লার লাগি তুমি কুন্তাও রাখছো?" যাও, ফিরিস্তা অকল, এই ব্যক্তিরে উপর করি জাহান্নামে নিক্ষেপ করো। জোরে কউক্কা নাউজুবিল্লাহ।